హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ వివి టెక్ అండ్ క్రియేషన్స్. ఫ్రెండ్స్, చాలా రోజుల తర్వాత మీ అందరినీ చూస్తున్నాము. అలాగే మన ఛానల్లో కూడా చాలా రోజుల తర్వాత వీడియో అనేది అప్లోడ్ చేయడం జరిగింది. ఎందుకంటే చిన్న చిన్న కారణాల వల్ల అవ్వలేదు వీడియోస్ చేయడానికి. సో ఏంటంటే మన ఛానల్లో రాబోయే వీడియోస్లో మంచి క్వాలిటీ, మంచి సౌండ్ క్వాలిటీ, అది కాకుండా ఇంప్రూవ్మెంట్, మన ఛానల్ ఇంప్రూవ్మెంట్ చేద్దామని ఇన్ని రోజులు గ్యాప్ తీసుకున్నాం. సో మనకి ఏంటంటే బ్యాక్గ్రౌండ్ కానీ, తర్వాత వాయిస్ క్వాలిటీ కానీ, తర్వాత మంచి మంచి ప్రోడక్ట్లు కానీ, ఇవన్నీ మనకి వచ్చే వీడియోలో వస్తాయి అనమాట. సో మీరు అందరూ సపోర్ట్ చేయడం బట్టి ఉంటుంది. సపోర్ట్ చేస్తే మంచి మంచి కంటెంట్ ఉన్న ప్రోడక్ట్లు కానీ, లేదంటే కంటెంట్ ఉన్న వీడియోస్ కానీ మేము చేయడానికి ప్రయత్నం చేస్తాం. సో ఈరోజు మన వీడియోస్లో స్టార్ట్ చేయడానికి మీకు తెచ్చిన అన్బాక్సింగ్ ఏంటంటే బోట్ 2.1 హోమ్ థియేటర్ అనమాట. దీని సౌండ్ క్వాలిటీ కానీ, దీని ఒక ప్రైస్ కానీ, అన్ని వగేరా అన్ని మీకు ఈ ఛానల్లో నేనైతే ఎక్స్ప్లెయిన్ చేస్తాను, చూపిస్తాను. సౌండ్ క్వాలిటీ ఎలా ఉందో, మొత్తం ఏంటి, దీని పరిస్థితి ఏంటో మొత్తం చూద్దాం ఫ్రెండ్స్. బూట్ అనేది చాలా మంచి క్వాలిటీ కాబట్టి లేట్ చేయకుండా అన్బాక్సింగ్ లో వెళ్ళిపోదాం. నెక్స్ట్ స్టార్ట్ ద వీడియో. ఓకే ఫ్రెండ్స్, మనం అన్బాక్సింగ్ అయితే స్టార్ట్ చేద్దాం. ఇది నేను ఫ్లిప్కార్ట్లో ఆర్డర్ పెట్టాను. సో మనకి దివాళీ సేల్స్ లో కొన్నాను అనమాట. దీన్ని అన్బాక్సింగ్ అయితే చేద్దాం. బాక్స్ ఓపెన్ చేయగానే మనకి బిల్ వచ్చింది. ఓకే ఫ్రెండ్స్, నేనైతే బాక్స్ లో వచ్చి తీయగానే మనకి థీమ్ అయితే ఇచ్చారు ఫ్రెండ్స్. బోట్ 2.1 ఛానల్, మనకు ఒక సబ్ ఊఫర్ ఇచ్చారు. అంతేకాకుండా 2 శాటిలైట్ స్పీకర్స్ అనేది ఇచ్చారు. బోట్ బాక్స్ చూసుకుంటే మొత్తం మనకి దాని ఒక అడ్రస్ కానీ, బోట్ బ్రాండ్కి సంబంధించింది ప్రతిదీ దీని మీద రాశారు. ఓకే ఫ్రెండ్స్, దీన్ని అయితే మనం అన్బాక్స్ చేసి చూద్దాం. లోపల ఏమేమి మనకి అయితే వస్తున్నాయో. ప్యాకేజ్ మీద బాగా ఇచ్చారు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మన బాక్స్ ఓపెన్ చేయగానే మనకి థర్మోకాల్ షీట్స్ ప్రొటెక్షన్ ఇచ్చారు. సబ్ ఓఫర్ అయితే ఇచ్చారు ఫ్రెండ్స్. ఓపెన్ చేస్తాను, ఇవన్నీ కవర్ చేస్తాను. అంతేకాకుండా శాటిలైట్ స్పీకర్స్ అనేది సైన్ ఇచ్చారు. నీట్గా ఇది కూడా ఫోన్లో ప్యాక్ ఇచ్చారు. దీని లోపల మనకి ఒక మాన్యువల్ బోట్కి సంబంధించిన ఒక మాన్యువల్ అయితే ఇచ్చారు. దీన్ని మనం అంటే దీంట్లో ఉన్న కంటెంట్ కానీ, దీన్ని ఏ విధంగా మనం యూజ్ చేయాలో అనేది ఈ ఒక పేపర్ వర్క్ చూసుకుంటే మనకు సరిపోద్ది. అంతేకాకుండా 1 year వారంటీ కార్డు అయితే మనకి ప్రొడక్ట్ చేశారు. ఓకే ఫ్రెండ్స్, మనం ప్యాకింగ్ అంతా ఓపెన్ చేసినాక, కావాల్సిన రిమూవ్ చేసినాక మనకి ప్రోడక్ట్ అయితే ఫ్రెండ్స్ లుక్స్ కానీ, ఇవి శాటిలైట్ స్పీకర్స్ ఫ్రెండ్స్. మనం చూద్దాం. దీంట్లో ఏంటంటే నీట్గా ఇది ప్లాస్టిక్దే ఫుడ్ మాల్ ఇచ్చారు. అది కాకుండా మనకి బాటమ్ వస్తే బోట్ బ్రాండింగ్ అనేది కనిపిస్తుంది ఫ్రెండ్స్. బ్యాక్ సైడ్ మనకు కనెక్టర్ ఇచ్చారు. దీన్ని తీసుకెళ్ళి మనం సబ్ ఊఫర్ అనేది కనెక్ట్ చేసుకోవచ్చు. అలాగే 2 ఇచ్చారు. 2.1 కాబట్టి 2 ఇచ్చారు ఫ్రెండ్స్. మనకి ఇవి కూడా చెక్ చేసి చూద్దాం. అంతేకాకుండా మనకి రిమోట్ ఒకటి ఇచ్చారు. దీంట్లో ఓపెన్ చేయగానే చిన్నది బాగుంది ఫ్రెండ్స్. దీనికి మనకి ప్రతిదీ ఉన్నాయి. దీంట్లో మనం ఈక్యూ ఆప్షన్ కూడా ఇచ్చారు. ఈక్యూ ఆప్షన్ కూడా మనం అడ్జస్ట్ చేసుకోవచ్చు. క్లాసిక్, రాక్, ఇంకా పాప్, ఇంకా చాలా ఉంటాయి ఫ్రెండ్స్. దీన్ని కూడా మనం అడ్జస్ట్ చేసుకోవచ్చు. వాల్యూమ్, అంతేకాకుండా మనకి బేస్ కంట్రోల్ అనేది బ్యాక్ సైడ్ ఇచ్చారు. అది కూడా చూపిస్తాను. మనకి ఆక్స్ కేబుల్ ఒకటి ఇచ్చారు ఫ్రెండ్స్. ఈ ఆక్స్ కేబుల్ కూడా మనం కనెక్ట్ చేసుకోవచ్చు దీంట్లో. ఓకే ఫ్రెండ్స్, మనం సబ్ ఊఫర్ అయితే చూద్దాం ఒకసారి. ఓకే ఫ్రెండ్స్, సబ్ ఊఫర్ అయితే మనకి ఫ్రంట్ సైడ్ USB పోర్ట్ ఒకటి ఇచ్చారు. అంతేకాకుండా SD స్లాట్ అనేది ఒకటి ఇచ్చారు ఫ్రెండ్స్. అంతేకాకుండా మనకి ఇక్కడ రౌండ్ సింబల్లో మనకి ఆప్షన్స్ అనేది అన్ని ఇచ్చారు. వాల్యూమ్ అప్ అండ్ డౌన్ చేసుకోవడానికి ప్లస్ మైనస్ ఇచ్చారు. అంతేకాకుండా సోర్స్ ని మార్చుకోవడం, అంటే USB నుంచి బ్లూటూత్ వెళ్ళడం, బ్లూటూత్ నుంచి SD కార్డ్ వెళ్ళడం, ఆక్స్ కేబుల్ వెళ్ళడం, FM మోడ్ కూడా దీంట్లో ఉంది ఫ్రెండ్స్. యాంటీనా కూడా ఇచ్చారు, చూపిస్తాను. అంతేకాకుండా ఫార్వర్డ్ అండ్ ప్లే ఫాస్ట్, తర్వాత మనకి ఫార్వర్డ్ చేసుకునేది, బ్యాక్వర్డ్ చేసుకునేది మొత్తం ఇచ్చారు ఫ్రెండ్స్. దీంట్లో స్పెషాలిటీ ఏంటంటే RGB లైటింగ్ ఈ మిడిల్ లో అనేది మనకి చాలా నీట్ గా బ్లింక్ అవుతుంటది. అంతేకాకుండా బాటమ్ వస్తే బోట్ బ్రాండింగ్ ఇచ్చారు. బ్యాక్ సైడ్ అయితే చూద్దాం. ఇది బాటిల్ వచ్చేసి 20 ఫ్రెండ్స్ బాగా అవుతుంది మొత్తం. దీన్ని మనకి AC పిన్ అయితే ఒకటి ఇచ్చారు ఫ్రెండ్స్. ఇది మనం పవర్ లో పెట్టుకోవడానికి. అంతేకాకుండా యాంటీనా చెప్పిన ఫ్రెండ్స్, మీకు FM మోడ్ కూడా ఉంటుంది దీంట్లో. యాంటీనా అనేది ఒకటి ఇచ్చారు. బ్యాక్ సైడ్ చూసుకుంటే ఇన్పుట్ ఆక్స్ కేబుల్, లేదంటే మీరు CD ప్లేయర్ వగేరా టీవీ కానీ దేనికన్నా మీరు ఇన్పుట్ అనేది కనెక్ట్ చేసుకోవచ్చు. అవుట్పుట్ అనేది స్పీకర్లను పెట్టుకోవడానికి. ఇక్కడ బాటమ్ వస్తే మనకి ఆఫ్ అండ్ ఆన్ పవర్ ఆన్ బటన్ కూడా ఇచ్చారు. అంతేకాకుండా చూడండి ఫ్రెండ్స్, దీంట్లో ఇది బాగుంది. నాకు నచ్చింది ఏంటంటే బేస్ కంట్రోల్ అనేది విడిగా మనకి బ్యాక్ సైడ్ అనేది ప్రొవైడ్ చేశారు. సో మనం బ్యాక్ సైడ్ బేస్ మనకి ఎంత కావాలో మొత్తం సెట్ చేసుకోవచ్చు అనమాట. అంతేకాకుండా
ఇంకా కిందకు వచ్చేస్తే ఓపర్ స్పీకర్ అనేది ఇచ్చారు ఫ్రెండ్స్. ఇది 50 watts RMS తో వస్తుంది. అంతేకాకుండా డిస్ రిఫ్లెక్షన్ ఫోర్ట్ అనేది మనకి ఇక్కడ ఇచ్చారు, కింద బ్యాక్ సైడ్ ఇచ్చారు. అంతేకాకుండా మనకి గ్రిల్స్ కూడా ఇచ్చారు, మనం బేస్ కదలకుండా పెట్టుకుంటే. ఓకే ఫ్రెండ్స్, ఓవరాల్ గా చూస్తే మనకి బాక్స్ ఓపెన్ చేయగానే మనకి ఇవన్నీ కనిపిస్తున్నాయి. సో ఇప్పుడు నేను ఒక సౌండ్ క్వాలిటీ కానీ ప్రతిదీ మీకు ఆన్ చేసి RGB లైటింగ్ ఎలా వస్తుంది ప్రతిదీ మీకు చూపిస్తాను. ఓకే ఫ్రెండ్స్, మనకి రిమోట్ అయితే ఇచ్చారు కదా, రిమోట్ కంట్రోల్. దీనికైతే బ్యాటరీలు అయితే ఇవ్వలేదు, మనం బ్యాటరీలన్నీ పర్చేస్ చేసుకోవాలి ఫ్రెండ్స్. 3 బ్యాటరీలు అనేది మనం ఇంట్లో తీసుకున్నాక నేనైతే పవర్ ఇచ్చాను ఫ్రెండ్స్. ఫ్రెండ్స్ మనం ఇప్పుడు ఆన్ చేసి చూద్దాం. ఆన్ చేయగానే మనకి దీంట్లో ఎంటీ అయితే వచ్చింది ఫ్రెండ్స్. అంటే మనం సోర్స్ అనేది సెలెక్ట్ చేసుకొని మనకి సోర్స్ బటన్ అనేది ఇక్కడ ఇచ్చారు. దీన్ని టచ్ చేస్తే మనకి వాల్యూమ్ అంటే ఇప్పుడు మనం బ్లూటూత్ మోడ్లో ఉంది. సరే ఫ్రెండ్స్, ఇప్పుడు బ్లూటూత్లో వచ్చి మనం ఒక సాంగ్ అయితే ప్లే చేసి చూద్దాం. అంటే బ్లూటూత్ కాకుండా ఇంకా చాలా ఉంటాయి ఫ్రెండ్స్. ఇక్కడ చూసారా RGB లైటింగ్ అనేది ఇంట్లో స్పెషల్ అనమాట. మనం మ్యూజిక్ ఆన్ చేయగానే దానికి అదే బ్లింక్ అవుతూ ఉంటుంది, బాగుంటుంది. నైట్ టైం కానీ మంచి హాల్లో కానీ మనం పెట్టుకుంటే చాలా అట్రాక్టివ్గా అయితే మనకు ఉంటుంది. అంతేకాకుండా FM మోడ్, USB మోడ్ అయితే ఆన్ అయితే, ఇంకొకటి SD స్లాట్, FM మోడ్, AUX ఆక్స్ మోడ్. మనం అయితే బ్లూటూత్ అయితే ఇప్పుడు కనెక్ట్ చేసి ఒక సాంగ్ అయితే ప్లే చేద్దాం ఫ్రెండ్స్. దీని ఒక మోడల్ నెంబర్ అయితే వచ్చింది 1500 క్రియేట్ చేస్తాం ఫ్రెండ్స్. అదే ఫ్రెండ్స్, మనకైతే మీడియాతో కనెక్ట్ అయిపోయింది ఇది. సో ఇప్పుడు మనం యాడ్ని అయితే ప్లే చేద్దాం. దీనికి సంబంధించిన సౌండ్ కూడా దీంట్లో మనం ఇంక్రీజ్ చేసుకోవచ్చు. Looking out for the opposition, we don't do this for mass appeal. Don't make me blast still. I put in work, no fly in the mirror. They want me to lose, but I can't. Mama shed like 1,000 tears. I can't do that to the waist. I pull up in Mercedes. Next year, you gon' see me pull up in the race. All I know is ball hard. Mama told me, boy, make sure you tie your legs. Hey, when I was down bad, boy, I got on my knees, I started to pray. Now I'm breaking bread with my young fatty ways. Who was a part of the game? No, now he getting paid every single day. Yeah, I was hustling. I can turn an 8 to a 28. Let me show you. Well, they can get my yeah, see them lights, but you know I got the strap. Go right up, now he getting paid every single day. Yeah, I was hustling, I can turn an 8 to a 28. Let me show you. Well, they can get my yeah, see them lights, but you know I got the strap. Go right up, push it. Was it all in my fantasy? Where are you now? We only imagined it. Where are you now? ఓకే ఫ్రెండ్స్, మన సౌండ్ క్వాలిటీ అయితే చూసారు కదా. బేస్ అయితే చాలా నచ్చింది ఫ్రెండ్స్ నాకైతే. సౌండ్ క్వాలిటీ మీరైతే విన్నారు కదా. నాకైతే ఫస్ట్ ఇంప్రెషన్ అయితే సౌండ్ క్వాలిటీ అయితే చాలా బాగుంది ఫ్రెండ్స్. బేస్ మనం అడ్జస్ట్ చేసుకోవచ్చు, మనకు కావాల్సిన బేస్ మనం దీంట్లో అయితే పెంచుకోవచ్చు. అన్ని పోర్ట్స్ కూడా చాలా వండర్ఫుల్గా వర్క్ చేస్తున్నాయి. నేను RGB లైటింగ్ అనేది చాలా అట్రాక్టివ్గా దీంట్లో అయితే ఉంది. USB కూడా మనకి ఉంది ఫ్రెండ్స్. USB నుంచి కూడా మనం కనెక్ట్ చేసుకోవచ్చు. సో మనకి ఏమైనా USB, SD మీ ఇష్టం ఏ స్లాట్ అయినా మనం యూజ్ చేసుకోవచ్చు. మనకి కావాల్సిన పెన్ డ్రైవ్ ఏదైనా మీకు తెలిసిందే కదా ఫ్రెండ్స్, ఏదో ఒకటి ఉంటే యాక్సెసరీస్ మొత్తం యూజ్ చేసుకోవచ్చు. మనం మీకు ఏ నుంచి కూడా కనెక్ట్ అయితే చేసుకోవచ్చు. ఇది ఫ్రెండ్స్ బోట్ బిట్ఫుల్ 1500 అయితే మనకి ఎలా ఉంది ఫ్రెండ్స్. సో మీరు ఎవరైనా పర్చేస్ చేస్తామంటే మనకి డిస్క్రిప్షన్లో లింక్ ఉంది. నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్ బాయ్.